여기 뽕이 쭉 올라가지고. 어서오세요. 오늘 진짜 왜 항상 제가 뭘 하려고 하는 날은 이렇게 날씨가 이런 거야. 오늘 진짜 제가 짐을 있는 대로 없는 대로 그냥 줄여봤어요. 근데 바람이 너무 많이 분다. 바람이. 그죠? 좋아. 샤랄라랄라라라. 안녕하세요. 나무튜브의 나무입니다. 저는 지금 태풍이 불고 있는 가운데 낚시를 하기 위해서 이렇게 방송을 찍기 위해서 온몸에 여러분 진짜 열정을 가득가득 득지 붙인 채 저는 이렇게 한강에 왔습니다. 여러분 아무튼 오늘 한번 제가 잡아보도록 하겠습니다. 땡큐. 거기에 유동 1단 채비를 하고요. 그리고 4호 때 2단 채비, 스네이크 2단 채비에 가도록 하겠습니다. 미끼 야야 맛있게 꽂자 먹고 죽으려고 달려드는 놈에게. 그리고 오늘 여러분 너무 걱정하지 마세요. 오늘 간단하게 한 마리, 장어 한 마리, 그리고 잡어 2마리 이렇게 잡고 빨리 철수할 거니까요. 오, 통통해. 오, 길고 통통해. 길통. 오늘 의상은 뿅아리입니다. 뿅아리. 오케이, 교각 바로 밑에 붙였어요. 미션. 왔다.
지금 바람에 라인이 타가지고 얘가 너무 가깝다. 오. 저거 멀리. 로드가 길어가지고 어제 진짜 고고고고 잡았다. 큰놈이다. 큰놈 이야 잡아 큰놈이다. 큰놈 걸렸나? 됐다 빨리 올려 오예 잡아 아니다 잡아 얘 뭐야 얘 뭐야 지금 홀치기 옆구리 진짜 이거 장어 아니에요 장어 홀치기 이거 뭐야 진짜 대박이다 이거 야 이거 진짜 여러분 얘 들어올리는데 얘 끊어졌어 오케이 여기도 분명히 뭐 있다 느낌이 온다 아 진짜 여러분 약간 갑자기 어깨에 뽕이 쫙 올라가지고 진짜 죄송한데요. 예, 약간 어깨 쫙 뽕이 올라서 넣자마자 뭐가 됐든 끄집어내는 거 도대체 무슨 스킬인 거죠? 예, 약간 왔다 어디야? 없나봐. 멀리에 녀석들이 있다 녀석들이. 지금 바람 이 정도 바람은 진짜 바람도 아니에요. 이거는 비름이에요. 비름. 뭘 바람도 아니냐 이 뒤에 바람이 나무가 뽑힐 것 같은데. 뭐야? 지금 제 뭐가 있는 것 같은데 잠시만요. 진짜 저기 망둥어 내 망둥어 내 망둥어 제가 별명이 빗사이로 막가요. 빗사이로 막가. 오 완벽하다. 우리 지금 만나 당장 만나 우리 지금 만나 당장. 이제 비가 좀 많이 내리기 시작했어요. 비가 요즘 메기 망둥어 잡어 비중이 많아졌다. 아하 장어 내렸어야 됐는데 너무 빨리 올라왔어. 한 번만 두 번째 너무 빨리 올라와서 못했어. 갔나봐.
올 것 같더구만. 두 번째 낚싯채 써야 됐는데 또 올 것이야 또. 쇠미끼 쇠미끼. 흐르는 물 누가 닦아주나요. 구독 좋아요 눌러주세요. 오 맛있겠다. 맛있겠다 맛있겠다 맛있겠다. 오. 지금 그래도 비 안 맞는 다리 밑으로 왔어요. 고생은요 여러분들과 이렇게 함께 하는데요. 오늘은 진짜 비, 바람, 비 번갈아가면서 비와 바람에게 보내는 시. 비, 바람, 그리고 입질. 나 이리 외로울까. 바람이 먼저 나를 맞이한다. 바람이 가고 비가 나를 맞이한다. 비, 바람, 너네들 미안한데 다 필요 없고 입질만 한번. 그래도 비가 많이 잦아들어서 진짜 다행인 것 같아요. 나무 캐스터 비 많이 옵니까? 나 캐스터입니다. 오늘은 따라라란 딴딴딴 따란딴. 오늘은 고기압과 저기압의 영향에 있어 오늘 그리고 내일 하루 종일 비가 올 것으로 예상하고 있습니다. 강우량은 적당히 자기 집에 있는 바켓스 바깥에다 내두면 적당히 비가 어느 정도 오는지 여러분들 알 수 있을 거니까요. 그렇게 그냥 확인하십시오. 더 이상 묻지도 따지지도 마십시오. 따라라란 딴딴딴 따란딴 따라라. 머리 활동이 1도 없어졌어요. 기다렸습니다. 여러분, 지금까지 이 모든 게 몰래 카메라라면 믿으시겠습니다. 근데 여러분 진짜 오늘 진짜 너무 재밌게 낚시해가지고 진짜 너무 기분 좋아요. 그리고 망둥어도 일단은 이수했잖아요. 필수는 저기 박혀서 여러분들 못 봐서 쳐주지도 않지만 저는 2마리 잡은 거예요. 진짜 여러분 집에 가자 집에 가자. 이동. 진짜 아름다운 밤이에요. 근데 또 여러분 여기 오니까 왜 바람도 안 불고 비도 안 오지? 너무 멀쩡한 거 아니에요? 갑자기 이렇게 평화로워? 힘을 다 쓰고 나면 이게 안 들어져요. 오늘 있는 힘을 다 썼어.